අපි අද දෙමළෙන් ක්‍රියාපද ඉගෙන ගමු. ඔයගොල්ලෝ මේ අද මම උගන්වන ක්‍රියාපද හොඳට මතක තියාගන්න. පුළුවන් නම් ඒ ටික කටපාඩම් කරන්න. මොකද මම ඉදිරි පාඩම් වල වාක්‍ය හදන හැටි කොහොමද පහසෙන් වාක්‍ය හදන හැටි මම කියලා දෙන. ඒ වාක්‍ය වචන තුනේ වාක්‍ය නේ වචන 4 වචන 5ක් එකතු කරලා හදන ලොකු ලොකු වාක්‍ය පහසෙන් හදාගන්න කියලා දෙන. එතනදී ඔයගලන්ට මේ ක්‍රියාපද ගොඩාක් ප්‍රයෝජනවත් වෙයි. දැන් අපි පාඩමට යමු. ඊට කලින් අපිට තාමත් ඔයාලා subscribe කරලා නැත්නම් subscribe කරන්න. ඒ වගේම අපේ channel එකට අලුත් අය නම් ඔයාලා අද ඔයගොල්ලෝ අපේ channel එක subscribe කරලා bell button එකත් click කරන්න. ඒ දේ කරලා ඔයගොල්ලෝ අපිට සහයක් වෙන්න. දෙන්න තාංග දෙන්න තාංග ගන්න එඩඟ ගන්න එඩඟ එන්න වාංග එන්න වාංග යන්න පෝංග යන්න පෝංග දුවන්න ඕඩුඟ දුවන්න ඕඩුඟ ඉන්න ඉරුඟ ඉන්න ඉරුඟ වාඩි වෙන්න උක්කාරඟ වාඩි වෙන්න උක්කාරඟ නැගිටින්න එළඹුඟ නැගිටින්න එළඹුඟ කියන්න சொல்லுங்க කියන්න சொல்லுங்க අහන්න கேளுங்க අහන්න கேளுங்க ලියන්න எழுதுங்க ලියන්න எழுதுங்க කියවන්න வாசிங்க කියවන්න வாசிங்க ගලවන්න கலட்டுங்க ගලවන්න கலட்டுங்க அளவන්න ஒட்டுங்க அளவන්න ஒட்டுங்க නටන්න ආடுங்க නටන්න ආடுங்க ගයන්න පාடுங்க ගයන්න පාடுங்க අඳින්න வரையுங்க අඳින්න வரையுங்க අඳින්න උடுத்துங்க අඳින්න උடுத்துங்க අඬන්න අழுங்க අඬන්න අழுங்க hina වෙන්න සිරිඟ hina වෙන්න සිරිඟ බනින්න ඒසුඟ බනින්න ඒසුඟ පිහදාන්න තොඩෙඟ පිහදාන්න තොඩෙඟ අතුගාන්න கூட்டுங்க අතුගාන්න கூட்டுங்க වක්කරන්න ஊத்துங்க වක්කරන්න ஊத்துங்க ඇහිඳින්න පෙරකුங்க ඇහිඳින්න පෙරකුங்க විසිකරන්න வீசுங்க විසිකරන්න வீசுங்க හලන්න කොට්ටුங்க හලන්න කොට්ටුங்க එකතු කරන්න சேருங்க එකතු කරන්න சேருங்க வேலන්න කාය வைங்க வேலන්න කාය வைங்க හොදන්න කලුවුங்க හොදන්න කලුවුங்க නාන්න කුලිංග නාන්න කුලිංග අතුල්ලන්න තේයිංග අතුල්ලන්න තේයිංග වහන්න மூடுங்க වහන්න மூடுங்க අරින්න තොරඟ අරින්න තොරඟ ගහන්න අඩිංග ගහන්න අඩිංග අතගාන්න තඩවුඟ අතගාන්න තඩවුඟ කරන්න செய்யுங்க කරන්න செய்யுங்க බලන්න பாருங்க බලන්න பாருங்க කඩන්න ඔඩෙංග කඩන්න ඔඩෙංග හදන්න செய்யுங்க හදන්න செய்யுங்க නිදාගන්න தூங்குங்க නිදාගන්න தூங்குங்க පුරවන්න ரெப்புங்க පුරවන්න ரெப்புங்க හාරන්න தோண்டுங்க හාරන්න தோண்டுங்க කපන්න வெட்டுங்க කපන්න வெட்டுங்க ඉගෙන ගන්න පඩිංග
ඉගෙන ගන්න படிங்க දාන්න போடுங்க දාන්න போடுங்க பெல்லන්න பெரட்டுங்க பெரளන්න பெரட்டுங்க உස්සන්න தூக்குங்க உස්සන්න தூக்குங்க දිය කරන්න කරෙන්ග දිය කරන්න කරෙන්ග අදින්න ඉලුංග අදින්න ඉලුංග බඳින්න கட்டுங்க බඳින්න கட்டுங்க බදින්න பொரிங்க බදින්න பொரிங்க උණු කරන්න සූඩාக்குங்க උණු කරන්න සූඩාக்குங்க අඹරන්න අரைங்க අඹරන්න අரைங்க කොටන්න ඉදිංග කොටන්න ඉදිංග හපන්න කඩිංග හපන්න කඩිංග අල්ලන්න පිඩිංග අල්ලන්න පිඩිංග විකුණන්න වියුංග විතුරුංග විකුණන්න වියුංග විතුරුංග ගන්න வாங்குங்க எடுங்க ගන්න வாங்குங்க எடுங்க හලන්න සලිංග හලන්න සලිංග හලන්න සලිංග ගරන්න අරිංග ගරන්න අරිංග පොලන්න පොඩෙංග පොලන්න පොඩෙංග එහින්න තෙලිංග එහින්න තෙලිංග ගාන්න பூசுங்க ගාන්න பூசுங்க பதிන්න ஓட்டுங்க பதிන්න ஓட்டுங்க உயන්න சமைங்க ஆக்குங்க உயන්න சமைங்க ஆக்குங்க ඇවිදින්න නඩංග ඇවිදින්න නඩංග පීනන්න நீந்துங்க பீனන්න நீந்துங்க තද කරන්න ඉරුකங்க තද කරන්න ඉරුකங்க සුද්ධ කරන්න சுத்தமாக்குங்க සුද්ධ කරන්න சுத்தமாக்குங்க කන්න சாப்பிடுங்க කන්න சாப்பிடுங்க බොන්න குடிங்க බොන්න குடிங்க ගනින්න එන්නங்க ගනින්න එන්නங்க ஒத்தන්න சுத்துங்க சுருட்டுங்க ஒத்தන්න சுத்துங்க சுருட்டுங்க கொத்தන්න பின்னுங்க கொத்தන්න பின்னுங்க நகிන්න ஏறுங்க நகிන්න ஏறுங்க දිගාරින්න විරිංග දිගාරින්න විරිංග අකුලන්න සුරුටුංග අකුලන්න සුරුටුංග අඩු කරන්න කොරෙංග අඩු කරන්න කොරෙංග වැඩි කරන්න கூட்டுங்க වැඩි කරන්න கூட்டுங்க හිතන්න නෙනෙංග හිතන්න නෙනෙංග අමතක කරන්න මරංග අමතක කරන්න මරංග නවන්න මඩිංග නවන්න මඩිංග කුඩු කරන්න තූලාக்குங்க කුඩු කරන්න තූලාக்குங்க කසන්න සොරිංග කසන්න සොරිංග ගාන්න තිරුංග ගාන්න තිරුංග ඉරන්න කිලිංග ඉරන්න කිලිංග මහන්න තයිංග මහන්න තයිංග තට්ටු කරන්න තට්ටුංග තට්ටු කරන්න තට්ටුංග එලවන්න වෙරටුංග එලවන්න වෙරටුංග පලන්න පොළඟ පලන්න පොළඟ උල් කරන්න සීවුංග උල් කරන්න සීවුංග පීරන්න සීවුංග පීරන්න සීවුංග හූරන්න සොරண்டுංග හූරන්න සොරண்டுංග කරකවන්න சுத்துங்க කරකවන්න சுத்துங்க
எல்லென்ன தொங்குங்க எல்லென்ன தொங்குங்க ஹங்கන්න ஒளிங்க ஹங்கන්න ஒளிங்க ගෙවන්න கட்டுங்க ගෙවන්න கட்டுங்க இல்லන්න கேளுங்க இல்லන්න கேளுங்க பத்தන්න ஆட்டுங்க பத்தන්න ஆட்டுங்க எல்லන්න தொங்க வைங்க எல்லන්න தொங்க வைங்க தோரන්න தேர்ந்திடுங்க தோரන්න தேர்ந்திடுங்க ගැටගහන්න கட்டுங்க ගැටගහන්න கட்டுங்க ஹிந்தන්න வத்த வைங்க ஹிந்தන්න வத்த வைங்க வடாகන්න தூக்குங்க வடாகන්න தூக்குங்க பெல்லන්න உருட்டுங்க பெரலන්න உருட்டுங்க வந்தின்ன கும்பிடுங்க வந்தின்ன கும்பிடுங்க ரங்கப்பாන්න நடிங்கන්න நடிங்க ரங்கப்பாන්න நடிங்க හිටවන්න நாட்டுங்க හිටවන්න நாட்டுங்க பஹிන්න இறங்குங்க பஹிන්න இறங்குங்க அனன்ன பெனைங்க அனன்ன பெனைங்க தம்பන්න அவிங்க தம்பන්න அவிங்க பெரන්න வடிங்க பெரන්න வடிங்க හැඳිගාන්න கலக்குங்க හැඳිගාන්න கலக்குங்க கூறுகாන්න கிண்டுங்க கூறுகாන්න கிண்டுங்க ஹூரන්න சிந்துங்க ஹூரන්න சிந்துங்க மக்கන්න அலிங்க மக்கන්න அலிங்க கස්සන්න ஒதருங்க கස්සන්න ஒதருங்க குடுக்கறන්න நொறுக்குங்க தூளாக்குங்க குடுக்கறන්න நொறுக்குங்க தூளாக்குங்க செல்லம் கரන්න விளையாடுங்க செல்லம் கரන්න விளையாடுங்க நතර කරන්න நிப்பாட்டுங்க நතර කරන්න நிப்பாட்டுங்க தவறන්න பூசுங்க தவறන්න பூசுங்க பட்டங்கන්න தோங்குங்க பட்டங்கන්න தோங்குங்க இவர කරන්න முடிங்க இவர කරන්න முடிங்க பொங்கவන්න ஊற வைங்க பொங்கவන්න ஊற வைங்க பிந்திන්න ஒடெங்க பிந்திන්න ஒடெங்க Thank you. Please share, like, comment and subscribe. நன்றி வணக்கம்.